నమస్కారం నా ప్రసాద్ చూస్తున్న ప్రసాద్ టెక్ ఇన్ తెలుగు ఫ్రెండ్స్ TechNews ఎపిసోడ్ 1015 కి అందరికీ స్వాగతం. మీరు డేట్ వచ్చేసరికి మార్చి 4 2021 టైం వచ్చేసరికి 6 PM అవుతుంది. ఇప్పుడు వరకు ఉన్న న్యూస్ అయితే ఇవి. ఫస్ట్ వచ్చేసరికి రెడ్మీ నుంచి రెడ్మీ నోట్ 10 సిరీస్ ఈరోజు ఇండియాలో గ్లోబల్గా అయితే లాంచ్ చేశారు. అండ్ అన్నీ మీరు చూసే ఉంటారు, వాటి స్పెసిఫికేషన్స్, ప్రైస్ డీటెయిల్స్. చాలామంది వెయిట్ చేస్తున్నారు నోట్ 10 సిరీస్ కోసం. అనుకున్నట్లుగానే AMOLED స్క్రీన్తో అయితే వస్తున్నాయి. అండ్ స్పెసిఫికేషన్ చూసుకుంటే రెండు ఫోన్స్ మనకి రెడ్మీ నోట్ 10 Pro అండ్ నోట్ 10 Pro Max ఈ రెండు ఫోన్స్ సేమ్ ఉంటాయి, ఏమి తేడా ఉండదు, ఒకటే తేడా ఉంటుంది. ప్రో వచ్చేసరికి 64 మెగాపిక్సెల్ కెమెరాతో వస్తుంది, Pro Max వచ్చేసరికి 108 మెగాపిక్సెల్ కెమెరాతో వస్తుంది. ఈ రెండే డిఫరెన్స్. మిగతా స్పెసిఫికేషన్స్ అన్ని ప్రోకి Pro Maxకి సేమ్ ఉంటాయి. రెండిట్లో డిస్ప్లే వచ్చేసరికి 6.67 ఇంచ్ ఫుల్ HD ప్లస్ సూపర్ AMOLED డిస్ప్లేతో వస్తున్నాయి. 120Hz రిఫ్రెష్ రేట్తో వస్తున్నాయి. ఫ్రంట్ వచ్చేసరికి కార్నింగ్ గొరిల్లా గ్లాస్ 5తో వస్తున్నాయి. ప్రాసెసర్ వచ్చేసరికి Qualcomm Snapdragon 732G ప్రాసెసర్ మీద రన్ అవుతున్నాయి. బేస్ మోడల్ వచ్చేసరికి 6GB RAM 64GBతో స్టార్ట్ అవుతున్నాయి. కెమెరా విషయానికి వస్తే Pro Maxలో వచ్చేసరికి 108 మెగాపిక్సెల్ కెమెరాతో పాటు 8 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా, 5 మెగాపిక్సెల్ మ్యాక్రో కెమెరా అండ్ 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్ ఉంది. సేమ్ సెన్సార్స్ మీకు రెడ్మీ నోట్ 10 Proలో కూడా ఉంటాయి. కాకపోతే మెయిన్ కెమెరా 64 మెగాపిక్సెల్ కెమెరాతో వస్తుంది. ఫ్రంట్ రెండిట్లో 16 మెగాపిక్సెల్ కెమెరా ఉంటుంది. అండ్ 5020 mAh బ్యాటరీతో వస్తున్నాయి. 33 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తున్నాయి. బాక్స్లో మీకు ఫాస్ట్ ఛార్జర్ కూడా ప్రొవైడ్ చేస్తున్నారు. ఇవి కంప్లీట్గా ఈ ఫోన్ స్పెసిఫికేషన్స్ అయితే టాప్ మోడల్వి. అండ్ ఇంకా మనకి లో ఎండ్ మోడల్ అయితే రెడ్మీ నోట్ 10 ఉందో ఇది చాలా మంచి ప్రైస్లో కూడా వస్తుంది. వీటి ప్రైజెస్ చూసుకుంటే మాత్రం రెడ్మీ నోట్ 10 Pro సర్కి బేస్ మోడల్ 6GB RAM 64GBది 15,999 రూపాయలు పెట్టారు. మిగతా ఫోన్ ప్రైజెస్ అయితే మీకు మిగతా మోడల్స్ స్క్రీన్ మీద కనిపిస్తున్నాయి, అక్కడ మీరు చూడొచ్చు. 6GB RAM 128GB మోడల్ వచ్చేసరికి 16,999 రూపాయలు ఉంది. 8GB RAM 128GB మోడల్ వచ్చేసరికి 18,999 రూపాయలు ఉంది. అదే Pro Max వచ్చేసరికి బేస్ మోడల్ 6GB RAM 64GB మోడల్ 18,999 రూపాయలు ఉంది. 6GB RAM 128GB మోడల్ 19,999 రూపాయలు ఉంది. 8GB RAM 128GB మోడల్ వచ్చేసరికి 21,999 రూపాయలు ఉంది. అండ్ ప్రైజెస్ మాత్రం అదరగొట్టిందని చెప్పొచ్చు. Xiaomi అయితే నాకైతే ఎక్కువ ఓవర్ ప్రైజ్ అట్లా అనిపించలేదు. కాకపోతే కొద్దిగా ప్రాసెసర్ 732G కాకుండా అట్లీస్ట్ 750G తీసుకొస్తే బాగుండి అనిపించింది. ఇది అడిగాను నేను, ఎందుకు మా మీటింగ్స్ జరుగుతాయి కదా నార్మల్గా బ్రీఫింగ్లు, దీనిలో అడిగితే 750G ఎందుకు తీసుకురాలేదంటే 750G తీసుకొస్తే 5G సపోర్ట్తో వస్తున్న ప్రాసెసర్, 5G ఎక్విప్మెంట్ ఫోన్లో పెట్టాల్సి వస్తాయి, యాంటెనాస్ ఇవన్నీ. ఓవరాల్ డివైస్ కాస్ట్ 2,000 నుంచి 3,000 ఇంకా ఎక్కువ అవుతుంది. అందుకే మేము అది రిమూవ్ చేసినట్టు చెప్తున్నారు. 5G ఇండియాకి రావాలంటే ఖచ్చితంగా ఒక 2 years ఈజీగా పడుతుంది ఇండియాలో అని చెప్పేసి మను కుమార్ జైన్ చెప్తూ ఉన్నారు. ఇంకా 5G ఆప్షనే జరగలేదు. ఇంకా ఎక్కడి నుంచి వస్తుంది 5G? ఇప్పుడప్పుడే రాదు. ఇప్పుడు మళ్ళీ 5G తీసుకొచ్చి యూజర్స్కి అంటే అనవసరంగా మేము డబ్బులు పెట్టుకొని ఇస్తున్నట్లు ఉంటుందని చెప్పేసి చెప్తున్నాడు. కాకపోతే ఒకవేళ మీరు డివైస్ 3 years అట్లా యూజ్ చేయాలనుకుంటే మాత్రం, అంటే మీరు 3 years అబౌవ్ యూజ్ చేయాలనుకుంటే చెప్పలేం మనం 5G ఎప్పుడు వస్తుందో. 1 yearలో రావచ్చు, 2 yearsలో రావచ్చు, 3 yearsలో రావచ్చు. ఎగ్జాక్ట్గా ఎటువంటి ఇన్ఫర్మేషన్ అయితే లేదు. 5G పనులు అయితే ఇండియాలో నత్తనడకని సాగుతున్నాయి. సో అందుకే కంపెనీస్ అయితే 5Gని అంతే ఎక్కువ ఇంట్రెస్ట్ కూడా చూపించట్లేదు. చాలామంది 5G అని అడుగుతూ ఉంటారు. 5G కావాలనుకుంటే MI 10i ఆప్షన్ ఉంది, వద్దనుకుంటే ఇవి చూస్ చేసుకోవచ్చు. ఏ ఫోన్లో రెడ్మీ నోట్ 10 సిరీస్లో ఏది 5G సపోర్ట్ అయితే రావట్లేదు. అట్లీస్ట్ మ్యాక్స్ మోడల్లో అయినా 5G సపోర్ట్ తీసుకొస్తే బాగుండి అనిపించింది నాకైతే. దానిలో కూడా 5G అయితే లేదు. అక్కడ కొద్దిగా మైనస్ అనిపించింది. 732G కాకుండా 750G తీసుకొస్తే బాగుండి అనిపించింది. ఎందుకంటే నోట్ 10 సిరీస్ అంటే చాలామంది ఇప్పటికి కూడా రెడ్మీ నోట్ 5 వాడుతున్న వాళ్ళు కూడా నాకు కనిపిస్తూ ఉంటారు, మా సబ్స్క్రైబర్స్. వాళ్ళు 3-4 years నుంచి అదే ఫోన్ యూజ్ చేస్తూ ఉంటారు. అట్లాంటి వాళ్ళు కూడా ఉంటారు. సో వాళ్ళని మైండ్లో పెట్టుకోవాల్సింది. కాకపోతే 5G అయితే మీకు మిస్ అవుతుంది. అండ్ ఇంకొకటి సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్. అనవసరం సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్ కాకుండా ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్ తీసుకొస్తే బాగుండి అనిపించింది. ఎందుకంటే AMOLED స్క్రీన్ ఉంది, బ్యూటిఫుల్. కానీ ఫింగర్ ప్రింట్ సెన్సార్ వచ్చేసరికి సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్ ఉంది. సో ఇది కొద్దిగా మైనస్ అనిపించింది నాకు. ఇంకా మనం చిన్న డివైస్ నోట్ 10 గురించి మాట్లాడుకుంటే మాత్రం ఇది పవర్ ప్యాక్ అని చెప్పలేం, కానీ ఆల్రౌండ్ 12,000 రూపాయలు దీని ప్రైస్ అయితే. 4GB RAM 64GBతో వస్తుంది. 11,999 రూపాయలు పెట్టారు. ఇది కూడా AMOLED స్క్రీన్, ఫుల్ HD డిస్ప్లే, 60Hz రిఫ్రెష్ రేట్తో వస్తుంది. డిస్ప్లే సైజ్ వస్తుంది 6.43 ఇంచ్ డిస్ప్లేతో వస్తుంది. అండ్ Qualcomm Snapdragon 678 ప్రాసెసర్తో వస్తుంది. ఫస్ట్ ఫోన్ ఇది Qualcomm Snapdragon 678 ప్రాసెసర్తో వస్తుంది. బ్యాక్ సైడ్ వచ్చేసరికి క్వాడ్ కెమెరా సెటప్తో వస్తుంది. 48 మెగాపిక్సెల్ మెయిన్ కెమెరా ఉంటుంది, 8 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా, 2 మెగాపిక్సెల్ మ్యాక్రో, 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్ ఉంటుంది. ఫ్రంట్ 13 మెగాపిక్సెల్ కెమెరాతో వస్తుంది. 5000 mAh బ్యాటరీ. ఇది కూడా 33 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది.
అండ్ ఈ ఫోన్ అయితే మాత్రం 12,000 రూపాయలకి నాకైతే చాలా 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 బెటర్ అనిపించింది. మొత్తం ప్రైస్కి అయితే వర్త్ ఈ ఫోన్ అయితే. అండ్ దీంట్లో బ్యాంక్ ఆఫర్స్ కూడా వస్తూ ఉన్నాయి. బ్యాంక్ ఆఫర్స్ వచ్చేసరికి ఐసిఐసిఐ బ్యాంక్ మీద వీళ్ళు క్రెడిట్ కార్డ్ అండ్ ఈఎంఐస్ మీద 1,500 వరకు డిస్కౌంట్ అయితే ఇస్తున్నారు ఐసిఐసిఐ బ్యాంక్ మీద. ఇది ఒకటి బ్యాంక్ ఆఫర్ అయితే నడుస్తుంది. సేల్ వచ్చేసరికి ఇప్పుడెప్పుడే లేదు, ఇది సేల్ అయితే రెడ్మీ నోట్ 10 వచ్చేసరికి మార్చి 16వ తారీఖు సేల్కి వస్తుంది. అండ్ ప్రో మోడల్స్ ప్రో మ్యాక్స్ వచ్చేసరికి మార్చి 18వ తారీఖు సేల్కి అయితే రాబోతున్నాయి. అండ్ నెక్స్ట్ క్వశ్చన్ ఎక్కువ మంది అడుగుతుంది ఈరోజు, అన్బాక్సింగ్ ఏది. ఎవరికి డివైజెస్ అయితే రాలేదు ఎవరికి ఫోన్స్ అయితే ఇంకా రాలేదు. అన్బాక్సింగ్ అయితే మీరు చూడలేరు. మోస్ట్లీ 7వ తారీఖు మీరు అన్బాక్సింగ్స్ అయితే యూట్యూబ్లో చూడొచ్చు. మార్చి 7వ తారీఖు ఈ ఫోన్స్కి సంబంధించి అన్బాక్సింగ్స్ చూడొచ్చు. ప్రో ఉండదు, నోట్ 10 అండ్ ప్రో మ్యాక్స్ ఈ 2 ఫోన్స్ మోస్ట్లీ రావచ్చు. నెక్స్ట్ మనకు వన్ప్లస్ నుంచి వన్ప్లస్ నార్డ్ 2 ఈ ఫోన్ మనకి మీడియాటెక్ డైమెన్సిటీ 1200 ప్రాసెసర్తో రాబోతున్నట్లు ఇన్ఫర్మేషన్ అయితే వస్తుంది. ఇది నార్డ్కి సక్సెసర్ అని చెప్పొచ్చు. మోస్ట్లీ తొందరలోనే మనం ఈ ఫోన్ అయితే ఎక్స్పెక్ట్ చేయొచ్చు. ఈ మంత్లో మోస్ట్లీ వన్ప్లస్ 9 సిరీస్, మ్యాక్సిమం వన్ప్లస్ 9 సిరీస్ మనం ఈ మంత్ ఎండింగ్ లోపు అయితే ఎక్స్పెక్ట్ చేయొచ్చు. నార్డ్ అయితే ఇప్పుడెప్పుడే రాదు, కొద్దిగా లేట్ అవుతుంది. నెక్స్ట్ మనకి వియత్నాం చెందిన ఒక ఫ్యామిలీ మ్యాన్కి గేమ్స్ అంటే చాలా ఇష్టం. అతను PS5 కొనాలనుకున్నాడు, కాకపోతే వాళ్ళ భార్యకి ఇష్టం లేదు. కాకపోతే ఇతను క్రియేటివ్గా ఆలోచించాడు. ఆ క్రియేటివిటీ మామూలు క్రియేటివిటీ కాదు. PS5 తీసుకొని దాన్ని ఒక వైఫై రోటర్ లాగా తయారు చేయించాడు. వైఫై రోటర్ లాగా తయారు చేయించి దాన్ని ఇంట్లో పెట్టుకొని అది వైఫై రోటర్ అని చెప్పేసి ఇంట్లో గేమ్స్ ఆడుతూ కొన్ని ఫొటోస్ అయితే సోషల్ మీడియాలో అయితే దర్శనమిచ్చింది. దీనికి సంబంధించి ఇవి ప్రజెంట్ వైరల్ అవుతూ ఉన్నాయి. మరి ఫొటోస్ వాళ్ళ భార్య దాకా వెళ్తే మరి పరిస్థితి ఏందో అబ్బాయిది తెలియాల్సి ఉంది. నెక్స్ట్ మనకు ఒప్పో కలర్ వాయిస్ 11 ఏ డివైస్కి ఎప్పుడెప్పుడు వస్తుందో మొత్తం లిస్ట్ అయితే రిలీజ్ చేసింది. ఇక్కడ మీకు స్క్రీన్ మీద చూడొచ్చు ఏ డివైస్కి ఎప్పుడెప్పుడు వస్తున్నాయో. అండ్ నెక్స్ట్ న్యూస్ మనకి యాపిల్ నుంచి iCloud నుంచి మన ఫొటోస్ డేటాను మొత్తాన్ని గూగుల్ ఫొటోస్కి ఈజీగా ట్రాన్స్ఫర్ చేసే వే అయితే ఒకటి తీసుకొని వచ్చింది. privacy.apple.com ఈ వెబ్సైట్కి వెళ్ళి మీరు డైరెక్ట్ మీ iCloud నుంచి ఫొటోస్ ఇట్లాంటివన్నీ గూగుల్ ఫొటోస్లోకి అయితే మీరు ట్రాన్స్ఫర్ చేసుకోవచ్చు. కాకపోతే గూగుల్ ఫొటోస్లో మినిమం 30 GB అయితే స్పేస్ అయితే అవైలబుల్గా అయితే ఉండాలి. ప్రజెంట్ అయితే ఫీచర్ని కొన్ని దేశాలు తీసుకొని వచ్చింది. కెనడా, ఆస్ట్రేలియా, యూరోప్ కంట్రీస్ అండ్ ఐర్లాండ్, న్యూజిలాండ్, స్విట్జర్లాండ్, UK, US ఈ దేశాలు అయితే ఈ ఫీచర్ తీసుకొని వచ్చింది. ఇండియాలో అయితే ఇంకా తీసుకొని రాలేదు. నెక్స్ట్ మనకు ట్రూకాలర్ నుంచి ట్రూకాలర్ గార్డియన్స్ అని చెప్పేసి ఒక కొత్త యాప్ని తీసుకొని వచ్చింది. మీరు మీ ఫోన్లో గార్డియన్స్ని అయితే ఏర్పాటు చేసుకోవచ్చు. మీ కాంటాక్ట్ లిస్ట్లో నుంచి కొంతమందిని మీరు గార్డియన్స్లో సెలెక్ట్ చేసుకోవచ్చు. వాళ్ళు మీ పర్సనల్ డేటాని అయితే యాక్సెస్ చేయడానికి అయితే ఉండదు. కాకపోతే మీ లొకేషన్ డేటాని ఇట్లాంటివి అయితే వీళ్ళు యాక్సెస్ చేయగలరు. మీరు ఏదైనా ఎమర్జెన్సీ సిచ్యువేషన్లో ఉన్నప్పుడు వాళ్ళకి ఆటోమేటిక్గా ఎవరైతే గార్డియన్స్గా మీరు సెలెక్ట్ చేసుకుంటారో వాళ్ళకైతే నీకు హెల్ప్ కావాలన్నట్టుగా వాళ్ళకి మెసేజ్ అయితే వెళ్తుంది మీ లొకేషన్తో పాటు. సో వాళ్ళు మీ లొకేషన్కి వచ్చి మనీ సేవ్ చేయడానికి అయితే ఈజీగా ఉంటుంది. సో ఈ యాప్ అయితే అలా ఉపయోగపడుతుంది. ఒకవేళ మీరు ట్రూకాలర్ యాప్ ఉంటే మాత్రం ఈ యాప్లో ఈజీగా మీరు రిజిస్టర్ అయిపోవచ్చు ఆ అకౌంట్ తోటి. లేకపోయినా కానీ మీరు మొబైల్ నెంబర్ ఇచ్చి మీకు OTP వస్తుంది, రిజిస్టర్ అయితే అయిపోవచ్చు. రిజిస్టర్ అయిపోయిన తర్వాత మీ కాంటాక్ట్ లిస్ట్లో నుంచి ఎవరెవరు మీరు గార్డియన్స్గా సెలెక్ట్ చేసుకోవాలనుకుంటున్నారు వాళ్ళని గార్డియన్స్గా సెలెక్ట్ చేసుకొని మీరు ఈ యాప్ అయితే యూజ్ చేయొచ్చు. నెక్స్ట్ మనకి నెట్ఫ్లిక్స్ కొత్త ఫీచర్ తీసుకొని వచ్చింది. చిన్న చిన్న క్లిప్స్ ఉంటాయి కదా నెట్ఫ్లిక్స్లో, మన కామెడీ క్లిప్స్ ఉంటాయి కదా, ఇట్లాంటివన్నీ 5 సెకండ్ల నుంచి 45 సెకండ్ల నిడివి కలిగిన వీడియోని, కామెడీ క్లిప్స్ని అయితే మీకు టిక్టాక్ టైప్లో మీకు చూపిస్తూ ఉంటుంది. సో ఇట్లా మీరు స్వైప్ చేసుకుంటూ కామెడీ క్లిప్స్ని అయితే ఇప్పుడు నెట్ఫ్లిక్స్ అయితే ఎంజాయ్ చేయొచ్చు. మరి ఈ ఫీచర్ అయితే ప్రజెంట్ ఇండియా యాప్లో అయితే కనిపించట్లేదు. మేబీ ఫ్యూచర్లో అయితే ఇది తీసుకొని రావచ్చు. ప్రజెంట్ అయితే ఈరోజు అనౌన్స్ చేసిన నెట్ఫ్లిక్స్ అయితే ఈ ఫీచర్ని. నెక్స్ట్ మనకి SpaceX స్టార్షిప్ని సీరియల్ నెంబర్ 10 ఇది వీళ్ళు ఆకాశంలోకి పంపించిన ఒక 10 నిమిషాల్లోనే కూలిపోయింది. 6 కిలోమీటర్స్ పైకి వెళ్ళింది, కూలిపోయి అంటే ఫెయిల్పోయి మనకి ఏదో ప్రాబ్లమ్స్ అయితే ఉంటాయి కదా. ఇదైతే ప్రజెంట్ ఫెయిల్ అయింది. మరి దీనిలో ఏం టెక్నికల్ లోపాలని ఇవన్నీ ఇంకా ప్రజెంట్ తెలియాల్సి ఉంది. అండ్ నెక్స్ట్ మనకి కోవిడ్ వ్యాక్సినేషన్ ఎలా రిజిస్టర్ చేసుకోవాలో ఆరోగ్య సేతు యాప్ అఫీషియల్గా ఒక వీడియోని అయితే రిలీజ్ చేసింది. మీకు స్క్రీన్ మీద కనిపిస్తుంది వీడియో. సో ఈ వీడియో లింక్ నేను కింద ఒక డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అక్కడి నుంచి ఓపెన్ చేసి మీరు కంప్లీట్ స్టెప్ బై స్టెప్ ప్రాసెస్ అయితే మీరు చూసుకోవచ్చు. ఆరోగ్య సేతు యాప్లో మీరు కోవిడ్ వ్యాక్సిన్ రిజిస్ట్రేషన్ చేసుకోవాలో ఖచ్చితంగా వీడియోని అయితే ఒకసారి చెక్ చేయండి. అండ్ ట్విట్టర్లో కూడా ఒకసారి చెక్ చేయండి. మన ట్విట్టర్ అకౌంట్లో రీట్వీట్ చేశాను. ఆ వీడియో మీరు చూడాలనుకుంటే మాత్రం అక్కడి నుంచి కూడా మీరు చూడొచ్చు ఒక ట్విట్టర్ ఫాలోవర్ అయితే. అండ్ నెక్స్ట్ మనకి సామ్సంగ్ గెలాక్సీ F62 పైన మార్చి 15 వరకు కొన్ని ఆఫర్స్ అయితే ఇస్తూ ఉంది. ఐసిఐసిఐ బ్యాంక్ మీద 2,500 రూపాయలు డిస్కౌంట్ అయితే లభిస్తూ ఉంది. అండ్ మిగతా బ్యాంక్స్ మీద అయితే 1,000 రూపాయల వరకు డిస్కౌంట్ అయితే లభిస్తూ ఉంది. ఎక్స్ట్రా 1,000 రూపాయలు డిస్కౌంట్ వస్తుంది. ఒక మీరు ఓల్డ్ ఫోన్ని ఎక్స్చేంజ్ చేశారనుకోండి ఎక్స్ట్రా 1,000 రూపాయలు డిస్కౌంట్ అయితే లభిస్తూ ఉంది. ఇట్లా కొన్ని బ్యాంక్ ఆఫర్స్ అయితే మార్చి 15 తారీఖు వరకు F62 మీద సామ్సంగ్ అయితే ఇస్తుంది. అండ్ ఫైనల్ మనకు ఒప్పో తన ఫస్ట్ ఫిట్నెస్ బ్యాండ్ అయితే ఇండియాలో తీసుకొని రాబోతుంది. ఇది ఫస్ట్ బ్యాండ్ అని చెప్పొచ్చు ఒప్పో నుంచి. ఒప్పో F19 సిరీస్తో పాటు దీన్ని కూడా తీసుకొని వస్తుంది. అండ్ ఈ బ్యాండ్ నేమ్ వచ్చేసరికి ఒప్పో బ్యాండ్ స్టైల్ అని చెప్పేసి పెట్టారు. దీనిలో 12 వర్కౌట్ మోడ్స్ ఉంటాయి. అండ్ హార్ట్ రేట్ సెన్సార్ ఉంటుంది, SpO2 ఉంటుంది, మిగతా
OnePlus బ్యాండ్లో ఉంటాయి కదా, అదే మ్యాక్స్ అయ్యే ఫీచర్స్ అయితే ఉండొచ్చు. ఎంత ప్రైస్ పడతారు ఇవన్నీ మనకి మార్చి 8వ తారీఖు అయితే తెలుస్తాయి. ఇది ఫ్రెండ్స్ ఇప్పుడు టెక్ న్యూస్ అయితే ఎపిసోడ్ మీకు నచ్చింది అనుకుంటున్నాను. ఈరోజు ఏసూస్ మనకి ఒకటి ఇన్విటేషన్ అయితే పంపించింది, డిఫరెంట్గా ఉంది. ROG 5కి సంబంధించి ఆ వీడియో మీకు ఎండ్ కార్డ్స్లో వస్తుంది, అక్కడ నుంచి మీరు ఆ వీడియో చూడవచ్చు. ఇలా మరిన్ని వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ కనిపిస్తుంది, దాన్ని క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. మీకు వీడియో అప్లోడ్ చేయడం నోటిఫికేషన్ రావాలంటే బెల్ ఐకాన్ కూడా క్లిక్ చేయండి, మీరు మిస్ అవ్వకుండా టెక్ వీడియోస్ అయితే చూడొచ్చు. దిస్ యువర్ ప్రసాద్ సైనింగ్ ఆఫ్. నెక్స్ట్ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై. టిపికల్ గ్లోబల్ హౌస్ వైఫ్స్ బతకనీరు, ప్రశాంతంగా బతకనీరు. బైకుల మీద బైకులు కొనివ్వరు, గేమ్ కన్సోల్స్ కొనివ్వరు. అదే బంగారం షాప్కి వెళ్దాం రమ్మంటే క్రియేటివ్గా ఆలోచించాడు. వీడి క్రియేటివిటీ తగలయ్యా అంతేనా? లేడీస్కే బాగా ఉపయోగపడతాయి. రిజార్ట్ లాంటి లేడీస్కి ఆపదొస్తే రియాక్ట్ అవుతారు. నీకు ఆపదొస్తే నువ్వు మెసేజ్ రిజార్ట్ని గార్డియన్గా పెట్టుకుంటూ వస్తాడా? అదే అమ్మాయిలు అయితే మెన్ విల్ బి మెన్. కట్టకట్టాలు పోతారయ్యా.